저 발라드 나왔던 천천히 가도 돼 라는 노래를 한 소절 불러드릴게요 산을 올라 높은 곳에 가지 않아도 바타로 떠나 행복하면 돼 아 노래 너무 좋다 약간 이러네 왜 노래 좋아? 뒤에 콜 떨어져요 뒤에 콜 떨어져요 그게 원래 친한 작품과 오빠랑 그냥 오빠가 그 곡을 팔겠대요 다른 사람한테 다른 가수한테 그래서 너가 그냥 가이드만 해줘 이랬는데 그냥 그 가이드분이 너무 좋아서 그냥 수정 안아본 앨범이에요 진짜 이거예요 되게 친한 작품 좋아 아 이거다 노래 좋아 그게 우리의 날은 그렇지 이거 이럴 때 아 이거 이거